เด้ น้องแต่เอ้ย เออ นี่นะบ่าวเองเด้อ อันตัวอยู่ไสเดี๋ยวนี้ ฮะ คือเสียงค่อยเนาะ เมืองเพ็ง เมืองเพ็ง เสียงมันสะท้อน เออ อันน่ะ อันโตเห็นอยู่บ่ ข่าวในคลิปเอง เอาอันน่ะ เอาลงน่ะ มีแต่ไปเกี่ยวข้าว บ่มีเวลาเบิ่ง โอเค บ่เป็นหยัง วันนี้นะ เด็กมันถามว่าไปสนิทกับน้องโตบ่ ฮัลโหล น้องแต่ สบายดีเด้อ ตอนนี้เจ้าอยู่ไสน้อ หืม อยู่เมืองเพ็ง อยู่ไสเกาะ อยู่เมืองคง แขวงสาละวัน เมืองคง อยู่เมืองคง แขวงสาละวัน โอ้ โดย อยู่ เจ้าได้โทรหันหาบ่าวเตียงนะบ่น้อ โทรบ่ได้ เอ้า คือโทรบ่ได้น้อง เพิ่นติดต่อหาเจ้าอยู่ได๋ เขาบ่เห็น มันบ่ได้ เออ บ่เห็น มันบ่ขึ้นบ่ โดย เออ เพราะว่าเพิ่นพยายามโทรหาเจ้าอยู่อะนะน้อง เดี๋ยวแป๊บหนึ่งนะ เสร็จแล้วเดี๋ยวว่าเจ้าสินั่นบ่ เดี๋ยวว่าสิชุมสายหาเพิ่นเจ้า เพราะว่าเพิ่นอยากคุยเวียกกับเจ้าอะนะ เนาะ ไปก่อนเด้อ ฮะ เอาเด้อแป๊บหนึ่ง ถ้าเพิ่นสิ ว่าเราสิฮะ สะดวกรับสายบ่ พี่น้องเอ้ยเนาะ ชุมโลด ชุมโลด เดี๋ยวว่าสิชุมมึงก็ได้ เพราะว่ายังว่าจะโทรหาเราบ่ได้นะ แล้ว น้องแต่โทรมาหาบ่าวแสนพี่น้องเนาะ เดี๋ยวเนาะ ไปโทรหาเราทุกคน แป๊บหนึ่งเด้อ เอาเพิ่นมีเวียกอยากเว้าอยู่ เจ้าบ่ได้มาพี่บ่ สิมาอยู่ค่ะ เจ้าสิมามื้อใด คาเกี่ยวข้าวอยู่อะค่ะ อ๋อ คาเกี่ยว ข้าวบ่ คาเกี่ยวข้าวอยู่ เออ คาเกี่ยวข้าวอยู่ เดี๋ยวว่าต้องเอาเพิ่นก่อน ว่าสิรับสายบ่น้อ กำลังประชุมสาย รอแป๊บหนึ่งเด้อเนาะ ตอนนี้ก็ตั้งแต่เพิ่นไป เดี๋ยวว่าเรามาหาเพิ่นมาจากเนาะ เพิ่นก่อน เพราะว่าบ่าวเตียงพยายามโทรหาหลายเทื่อแล้ว เพราะว่าเขาสิฮู้เลย รับสาย แล้วเดี๋ยวมันก็ขึ้นมาเด้ บ่าวแสน เอา มันสิเด้งขึ้นมาใช่บ่ แม่น เป็นสองอันใช่บ่ แม่น เด้ มาเลย สบายดี โดย บ่าวเตียง สบายดี โดย สบายดี ตอนนี้มีน้องแต่อยู่ในสายเด้อ เอ้า บ่ โดย แป๊บหนึ่ง ให้เพิ่นถ่าแป๊บหนึ่ง โดย ถ่าแป๊บหนึ่ง เออ โอเค โอเค เพิ่นยังอยู่ในสายอยู่ตอนนี้นะ บ่นะ ของอ้ายมีอยู่อันนึง กำลังแล้วเนาะ กำลังแป๊บหนึ่ง โดย พี่น้องเนาะ โดย โดย เดี๋ยวถ่าเพิ่นนั่นก่อน นั่งไทวีบ่ หรือว่าขับรถ ทางบ่าวเตียง เออ ใส่นั่นตุ๊กเตียงแล้วนะ ทางบ่าวเตียง บ่าวลีเนาะ ได้บ่าวเตียง เอกชันเลยเนาะ ครับ ของบ่าวเตียง มาจุดมา เอาก็ได้ เอาไปติดไว้ มีแต่ใช้ไม้กระสั้นข่อยเด้ ไม้กระสั้นเจ้า บ่าวต้าขึ้นไป บ่เป็นหยัง ได้อยู่ เนาะ บ่าวจิตพี่น้องเอ้ย พี่น้องสบายดีเบิดทุกคนทุกคน สบายดี โดย มื้อนั้นนำกันไปเนาะ พากันอยู่ บ่มีเถิน สบายดีเด้อเนาะ สบายดีเบิดทุกคนพี่น้องเอ้ยเนาะ แป๊บหนึ่ง แป๊บหนึ่ง เดี๋ยวอยู่ว่าน้องบุญทวี ว่าน้องบุญทวีว่าตอนนี้ สั่น สั่นหยังเนาะ สั่นหยังเด้เนาะ โอ้ย โดย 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 เด้ น้องแต่เอ้ย อันนี้น้าบ่าวเองเด้อ อันตัวอยู่ไสเดี๋ยวนี้ ฮะ คือเสียงค่อยอะเนาะ เมืองเพ็ง เมืองเพ็ง เสียงมันสะท้อน อันน่ะ อันโตเห็นอยู่บ่ ข่าวๆ ในคลิปเอง เอาอันน่ะ เอาลงน่ะ มีแต่ไปเกี่ยวข้าว บ่มีเวลาเบิ่ง โอเค บ่เป็นหยัง วันนี้นะ เด็กเขาถามว่าไปตอนนี้เป็นลูกโตบ่ อยู่นำโตแต่บ่ตอนนี้นะ ฮะ พ่อเอาไว้ให้ พ่อเอาไว้ให้ พ่ออยู่ไส วันที่ 20 เพิ่นก็ลงมาแล้ว วันที่ 20 เดือนนี้ ไอ้โตสิมาตอนไหนโตน่ะ ก็บ่เฮิงแล้วเกี่ยวข้าว เพราะว่าเต็งอยากมาให้โตมาแหละ มาคุย มาอันนี้ให้มันเรื่องดินแหละ โตสิเอาเนี่ยได้อันเรื่องดินอันที่เพื่อนอันสร้างให้อยู่บ้านโนนสันน่ะ สิมอบให้หมอตุ๊กเลยบ่ โตน่ะบ่เอาบ่ หรือแนวใด แล้วบัดนี้นะ ถ้าโตสิมอบให้น้องนะ ก็ต้องเอาน้องโตมานำ หมอมิกอยู่ไส หมอมิกน่ะ หมออันน่ะติ๊กน่ะ อ๋อ ไปเฮียนอยู่ฝั่งไทย เฮียนอยู่ฝั่งไทย เฮียนอยู่ฝั่งไทยพี่น้อง เนี่ยคนละพายเนาะ ขออนุญาตเด้อ ขอฉันนั่งเบิ่งไม้ ก่อน นั่งตามสบายนะบ่แซน ว่าเด้อเนาะ แต่วันนี้นะ คือว่าจริงจังพูดว่าโตสิมอบให้ไผหรือให้น้องโตนะ แต่ว่าจุดประสงค์คือเสียงดังอยู่หมด เปิดลำโพง เสียงมันอยากย้อนเนี่ยบ่เตียง จริงๆ จะพูดว่าโตมอบให้ไผเนี่ยแม่นว่า ให้โตมาแหละ ให้เอาน้องโตมาแหละ โตสิให้น้องโตแหละ ผู้ใดเนี่ยนะ เซ็นให้มอบให้เบิดนะ ผู้ใหญ่เพิ่นว่าถ้าโตบ่เอาแล้วก็แม่นมอบให้น้องโต ก็มอบให้เบิดทั้งสามคน น้องมิก น้องติ๊ก น้องตุ๊ก แน่นั่นแหละ เพราะว่าคือโตฮู้นั่นแหล้ว อันใดก็ เต็งอยู่บ้าน เต็งมาบ้านแล้ว อันน่ะ พอดีเต็งมาแต่ใต้แหละ ผู้ใหญ่เพิ่นให้เข้าไปเบิ่งให้ ที่ว่าเรื่องราวมันทึกกระทึกทึกนองอยู่หั่นแหละ เพราะว่าแรกๆ เต็งก็บ่ฮู้ดอกว่าเรื่องราวมันเป็นจั่งใด แต่ว่าตอนนี้มันคือตัวเห็นในคลิปแหละ เต็งก็บ่ได้เว้าหลาย ในปู่ย่าตัวก็คล้ายๆ ว่าเพิ่น อันน่ะ ผู้ใหญ่เพิ่นได้เห็นในคลิปว่าปู่โตบ่ได้กับคนไล่นี่แหละ เว้าว่าน้องตุ๊ก น้องอันนี้เนี่ยมันบ่มีสิทธิ์ ว่าซั่น บ่มีสิทธิ์อยู่เฮือนหลังนี้ อิหยังประมาณนี้แหละ แต่เต็งเข้าไปเบิ่ง บัดนี้เข้าไปไกล่เกลี่ยเบิ่งแล้วเห็นน้องตัวนั้นไปนอนอยู่ตู้พุ้น ตัวก็ฮู้อยู่บ่ นั่นแหละ แต่บัดนี้นะผู้ใหญ่เพิ่นน่ะให้มา ทั้งพ่อบ้านก็ว่า อันน่ะ ต้องให้ตัวเอาไปซื้อขายมา แล้วก็ตัวมาเซ็น ถ้าตัวบ่เอาตัวมอบให้น้อง ก็แม่นตัวต้อง เจ้าตัวเองน่ะต้องมาเซ็น แล้วมอบให้น้อง ฮะ ต้องมาคุยกันนะ มาคุยกันเบิดกู้คนนั่นแหละ เพราะว่าตอนนี้นั่น เขาเว้าในคลิปนะ เขาว่าเขาบ่เอา แต่ถ้าว่าเขาบ่เอาก็ต้องสิมอบให้น้องโต แล้วให้มาคุยกันพ่อบ้านว่าถ้าโตบ่มามันก็บ่แล้ว เพราะว่าในการมอบ ในการเฮ็ดเอกสารเนี่ยมันก็โตต้องมานะ มันเป็นชื่อโตอยู่ในหั่นแหละ เอกสารก็โตต้องเอามาประมาณนั้น ฟังนำกันเลยพี่น้องเอ้ย ฮะ ฟังความจริงแบบใด เออ ก็นั่นแหละ ก็บ่เป็นหยัง มันในเมื่อปัญหามันเกิดแล้วก็ แต่ว่าโตก็บ่บอกติงแน่ โตก็บ่บอกติงจักคำ เฮ็ดหยัง มันเป็นหยังก็บ่บอกติงเลย ติงก็บ่ฮู้ เว้าเรื่องแบบว่าบ้านเป็น ฮะ นายบ้านเพิ่น นายบ้านนายเมืองเพิ่นที่ เออ มันบ่จักอายนะ มันเป็นแบบนี้แหละ เออ เฮาก็ต้องทำมันหยังมันเกิด มัน เฮาต้องยอมรับความจริงนั่นแหละ เฮาสิอายก็บ่ได้ เพราะว่าเฮาสิเว้าว่าอายมันก็บ่ได้ เพราะมันเป็นได้ใส มันก็บ่จบไปทีละตัว ตัวนี้ไปที่มันก็ตัวบ่อีกตัวน้อง ตัวบ่ผู้น้องอยู่ กับน้อง น้องนะ น้องเองนี่แหละ น้องตุ๊กเองนี่แหละ คือแบบว่าเป็นแบบว่า น้องตุ๊กเองที่เฮ็ดให้มันเป็นแบบนี้ อ้าว ต่างว่าเด้อบัด เป็นอะไรเนาะ เออ เป็นแบบใดล่ะ ตัวไปงานดอง ไปงานดอง แล้วก็ว่าทำบุญน้องว่าไปนั่นไปนี่ แต่ว่า เขาได้อยู่บ่ ก็รู้นั่นแหละ อันนั้นตัวลองเว้าจุกเสือเบิ่ง ลองเล่าแบบว่าเล่าให้มันละเอียดหน่อยหนึ่งนะ ลองเล่ามาเบิ่งดู น้องเป็นคนบ่ดี ไปนั่นคนนั้นนั่นคนนี้ น้องตุ๊กนะเว้าว่าน้องเป็นคนบ่ดี อ้าว เพิ่นจะมาเว้าเอื้อยจังซั่นแหละ ตอนบ่ได้เว้านำกัน แล้วก็ เออ โอ้ แสดงว่าไอ้น้องกันนี่ผิดกันแล้ว น้องตุ๊กกับน้องแต่ผิดกัน เออ สาเหตุคือน้องตุ๊ก ก็หลาย บ่แม่นว่าทั้งครอบครัว ทั้งครัวเอื้อย ครอบครัว ไปหาถ่ายคลิปบ่ น้องแต่โทรมา แล้วสาเหตุที่โตไปนี่เนี่ย มันอันคักนี่ล่ะบ่ แปลว่าคุยกัน คุยกันคักแน่แล้ว อันนี้เรียบร้อยแล้วบ่ ลงจากเฮือนนะ เพราะว่าลงไปโบราณเอา ไปบอกคนอยู่ เอาพี่กันจะได้เสียงชัด เออ โอ้ เนาะ ลืม เพิ่นว่าบ่ต้องมา บ่ต้องมาใกล้กับกู เฮามา เออ มาเหยียบ บ่มาเหยียบ บ่เหยียบก็อย่าดอก บ้านย่าตัวน่ะ เฮือนย่าตัว แต่เฮาต้องมาเว้าเรื่องดินนี่ เว้าเรื่องดินนี่ให้มันจบ เออ ตัวย่านี่น่ะบ่ต้องเอามาเกี่ยว เอาแต่โตกับเรื่องดินนี่ แล้วก็ย่าปู่โตบ่มาก็ได้นะ มาคุยน่ะ มีแต่โตกับหมอไล่สองคนมาน่ะจบ จับอันนี้มัน เออ ขายก็ขาย บ่ขาย บ่ขายหรือบ่ขายก็มาคุยกันแหละ สิแหกครึ่งบ่หรือจั่งใดก็ให้มาคุยกัน แต่โตมามันก็บ่แล้วนะเนาะ สิแห หกครึ่งบ่หรือแนวใดก็เดี๋ยวมื้อโตมาแล้วติงสิโทรผู้ใหญ่ให้ประชุมสายคุยกับผู้ใหญ่พร้อมแหละ เพิ่นว่าเฮ็ดแบบใดให้เอาแบบใดก็เอาแบบนั้น ตามจุดประสงค์ของผู้ใหญ่เพิ่น ว่าโตจะขึ้นมาแล้ว อันนั้นสิขึ้นมาอยู่แล้วล่ะว่า ขึ้นมาเฮ็ดบุญนำแม่โตแต่ว่า ประมาณมื้อใดโตจะขึ้นมา จักมื้อใดสิเอาเงิน ค่าเงินเดือน โตเฮ็ดงานบ่ แล้วก็มาออกมาเกี่ยวข้าวแล้ว อันนั้นก็ ออกมาเกี่ยวข้าว มาเกี่ยวข้าว ออกมาเกี่ยวข้าว โตไปเฮ็ดเวียกหยังอยู่พุ้นน่ะ เกี่ยวข้าว เฮ็ดงานหยังก็ ถ้าเบิ่งเงินเดือนไว้นะ โรงงาน ถ้ารอเอางานน้ำ ประมาณเดือนไหน อันประมาณวันที่ใดมันจะออก บ่ได้บอก เพิ่นบ่ได้บอกครับ เนาะ มันก็ บ่มีกำหนดเนาะ บ่มีกำหนด มันก็ยากเด้ อันนั้น อันเงินเดือนที่ได้น่ะ มันเป็นแสนจักล้าน บ้านเดี๋ยวพอเบิกเอามา และอันน่ะ อยู่บ้านหยังก็ อยู่นครเพ็งน่ะ ฮะ บ้านโนนคัง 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 บ้านโนนคังหรือว่านาคังนะ โนนคัง โนน โนนคัง บ้านโนนคัง โอ้ มันอยู่นอกนี่บ่ ไกลบ่จากตัวเมืองน่ะ รถรางไปมาสะดวกบ่ มันก็บ่ได้ไกล มันก็แค่มันทาง จากหั้นมันเข้ามาจากทางกับบ้านบ่อเตียง แล้วบ่อเตียงเข้าก็แบบนั้นเลย บัดนี้แหละ อันน่ะ เอกสารน่ะอยู่นำพ่อโตบัดนี้ พ่อโตน่ะอยู่ไสน่ะ อยู่ใต้พุ้น ใต้น่ะอยู่ไส เฮาสิไปเอาเอกสารนำเพิ่นได้บ่บัดนี้ จักสิดี อยู่ภาคใต้ โทรถามลาวอะ ลาวก็ลมแล้วลาวอะ อันไหนก็ วันนี้ก็ต้องลงเมืองคือกัน ประมาณใด ประมาณใดลาวสิมา โทรถามว่าวันที่ 20 หรือวันที่ วันที่ 20 วันที่ 20 กลับมาพี่น้องเอ้ย ป้าเพิ่นวันที่ 20 โอ้ บ่เดือนนี้อีกพุ้นแล้ว ลาวมาแหละ เอาน้องโตมานำได้บ่ เพิ่นลงเอา เพิ่นลงไปเอาเพิ่นนะ เออ ต้องเอาน้องเอาหยังโตมาเด้อ น้องเมืองเว้าก่อน เว้าก่อน เออ ก็ได้คือกัน ถ้าโตเอามาก็ได้ เออ แต่แม่ตาดินน่ะอยู่นำโตบ่ เดี๋ยวนี้อยู่นำพ่อ นี่ นั่นแหละ มันก็ยากคือเก่าแล้ว มันสิได้ไปตาดินอยู่นำโต กับน้องแต่พาไปตาดินมาอยู่นำพ่อ แม่ โอ้ ยาก ยาก มีแต่ว่าถ้าใบตาดินอยู่นำโตน่ะ มีแต่โตมา ก็เอาใบตาดินมาก็ได้ เอาใบตาดิน ถ้าสมมุติว่าใบตาดินมันอยู่นำโต บัดโตมาก็บ่ได้ คือเขาก็ต้องเอาใบตาดินมาอีก ต้องเอาใบซื้อขายนั่นมา นั่นนะ คือมันต้องได้สองอย่างนะตอนนี้นะ แต่มันจังสิแล้ว แม่นว่าเมือเว้าก็เมือเว้าซื่อ เมือเว้าซื่อๆ แต่โตมามันก็บ่มี ต้องเอาตัวนั้นมา สิเปลี่ยนโอนเปลี่ยนย้ายให้ไผก็ต้องย้ายจากใบตัวนั้น แล้วก็ย้ายให้ผู้นั้นผู้นี้ก็มอบ เซ็น ตัวก็เซ็นมอบไปอยู่หั่น นั่นนะ มันต้องมีสองอย่างตัวนี้นะ คือเต็งก็จะเฮ็ดให้มันแล้วๆ อะ เต็งก็เมื่อย เต็งก็ปวดหัว เต็งก็ มีแต่ซั่น มีแต่โตโทรปรึกษาหลวงพ่อโตเด้อ แต่ทักเฟซเต็งแน่ เต็งสิเอาเฟซส่งไปหาเด้อ เออ แล้วครับ แล้วส่งเบอร์โทรมาให้เต็งแน่ เดี๋ยวมันบ่มีสัญญาณอิหยังเลย เต็งสิโทรคุย เดี๋ยวสิโทรทางเบอร์เอา ราะว่าอยากให้มันแล้วมันทั่วนะ มันจังน้องนุ่งตัวที่แรกอยู่ ก็ล่อมๆแลมๆอยู่ โอ้ย พี่น้องเอ้ย โทรหาพ่อก่อนตอนเที่ยง เออ มีแต่โทรคุยกับพ่อโตนั่นน่ะ จะโทรกลับเด้อ เดี๋ยวฮับเฟซเองแน่ เดี๋ยวโทรมาทางเฟซ อันนี้ก็ได้ เดี๋ยวคุย บอกรายละเอียด โอเค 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 วางแล้ว ไปแล้ว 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 วางแล้ว โอเค โอ้ยเนาะ ขอบใจหลายๆ อ่ะจ้ะ พี่น้องเอ้ย เนาะ เพราะว่า โดย โดย เห็นน้องแตง แม่นๆ เสียงมันอยากย้อน เห็นน้องแต่เพิ่นยกโป้มาอยู่ แต่ว่าบ่าวต้าถ่ายคลิปพี่น้องเอ้ยเนาะ ลงมา พี่น้องเอ้ยเนาะ พอดีว่าทางน้องแต่ติดต่อมาทางบ่าวแสน ก็เลยซุมสายใส่กันพี่น้องเอ้ยเนาะ ให้มาคุยเวียกคุยงานหั่นแหละพี่น้องเอ้ย ให้มันแล้วมันทั่ว ก็สิได้จบคลิปก่อน เนาะ เรื่องราวเป็นจั่งใดก็ถ้ารุ่น เอา ถือว่าค่ำแล้วพี่น้องเนาะ ก็จะได้ขอตัวล่ำลากลับแล้วบัดนี้พี่น้องเอ้ยเนาะ ยังอยู่บ้านน้องอาเบยอยู่ แล้วก็น้องลินลานี่แหละพี่น้องเอ้ย ทางน้องแต่เพิ่นก็ติดต่อมาหาทางบ่าวแสน แล้วก็ซุมสายใส่กันกับบ่าวเตียง ให้โอ้ลม ให้มาเคลียร์ให้มันแล้วว่าซั่นเนาะ พ่อบัดอยู่บ่อนหนึ่ง น้องแต่อยู่บ่อนหนึ่ง ตอนนี้เรื่องราวครอบครัวเฮือนซาน ทั้งน้องตุ๊ก แล้วก็ทั้งน้องไล่นี่แหละพี่น้องเอ้ย มันยังบ่จบบ่สิ้น ให้ทางน้องแต่มาเคลียร์มาโอ้ลมกันว่าสิเป็นของไผกันแท้เนาะ สำหรับว่าเฮือนซานแล้วก็ที่ดินหั้นนะพี่น้องเอ้ยเนาะ หลังจากที่ฟังเมื่อกี้นี่นะ ทางน้องแต่กับน้องตุ๊กเพิ่นบ่ถืกกันพี่น้องเนาะ ก็เลยแยกย้ายกันไปเนาะ เอา สำหรับคลิปนี้ขอตัวล่ำลาพ่อแม่พี่น้องไปเพียงเท่านี้แล้วเนาะพี่น้องเนาะ สำหรับคลิปนี้สบายดีเด้อพี่น้องเด้อ เดินทางกลับก่อนค่ำมืดเด้อพี่น้องเอ้ย